Bamestri Channel ပရိသတ်များ အားလုံးပဲ မင်္ဂလာပါ ခင်ဗျာ Bamestri Channel ကနေ ပရိသတ်တွေ အတွက် တိတိကျကျ တင်ဆက်ပေးတော့မှာတော့ စာရေးသူမဟူရလွိုက်ကော်ရဲ့ ရိမတနသူလို့ အမည်ရတဲ့ စိတ်ဝင်စားပွဲ ဇလန်းလေးရဲ့ အပိုင်း 15 ကို တင်ဆက်ပေးတော့မှာ ဖြစ်ပါတယ် ကျွန်တော်ကတော့ တင်ဆက်သူ ကိုစောပဲ ဖြစ်ပါတယ် ခင်ဗျာ မဟုတ်သေးဘူး မမေ တာဟာ ဖွေးနဲ့ ပြက်ဆဲသွားပေမဲ့ နှင်းကတော့ လမ်းမထက်နိုင်ဘူး မမေ နှင်းကတော့ ချစ်လည်းမချစ်ဘူး သူပြောနေနေနဲ့ပဲဖွေးရဲ့မျက်နာလေးကိုမြင်အောင်လာမိတယ်သူအလွန်ချစ်မြတ်နိုးခဲ့ရတဲ့မျက်နာလေးအလွန်ဖြူစင်ရိုးစင်သူလေးအဖြစ်အထင်ကြီးခဲ့ရဘူးသူလေတက်မြနှင်းပြီးတော့မျက်နှာချစ်ချင်းရပါတဲ့မိန်းကလေးဒီမိန်းကလေးဟာမထင်မှတ်နိုင်လောက်အောင်တစ္ဆာကင်းမဲခဲ့တယ်ဒီအရက်ကထွက်ခွာသွားစဉ်ကလေးကဖွေးဟာသူ့ရင်တွင်းကနေချစ်ချင်းများစွာကိုပါတပါးတဲ့နှုတ်ယူပြီး ယူဆောင်သွားလိုက်တာနဲ့မချသူ့ထံမှာအခြားသူတယောက်ကိုချစ်မှတ်လို့ဖို့သူ့နှလုံးအိမ်မှာမြည်သည့်အချစ်မှကြံရှိမနေတော့ချစ်လို့လည်းမရတော့ဖွေးဟာသူ့ရင်ထဲမှာနာကြည့်ခြင်းဆိုတဲ့အရာကိုကြေကွဲခြင်းတွေနဲ့အတူဖွေးရဲ့ပေါ်ထားရှိနေစမဲ့ဖြစ်ကိုပဲချန်ထားရခဲ့တယ်အခုလည်းနှင်းနဲ့လက်ဆက်ရန်မိမေစကားဆက်လာတာနဲ့သူပြပြတ်တင်နေငြင်းလိုက်မိသည်ပါပဲငြင်းနေရင်နဲ့ပဲဖွေးကိုနနာကြည့်
तू ये चीज़ मैंने मुझे आमा पूरा तेरा शिशी निगेरे सोनिया तूने पूरा खुलो जिगुए ना जंजे म्यांसवाने कोई कांजा चिमा महो पूरा ले तू ये जनी पिकाने कोई कांडा चिमा महो तूने लो इमाशी तेरा दिया ने जना मैंने मु म्यांसवा हा बेरोंगा मा जो बात वाके बुद्धि महो पूरा गाने मम्मा मम्मा ये डिगे वाली है पूरा गा तेरा मैं दुआ के राहुलो तू अज्ञान को नाची आ रहे ली अखुले जी पूरा मकाऊ के यूँ पूरा ने तू कोई कांगे आरामु ने ने लट्टा पो मम्मी बगा कैलन से कहाँ सुला रागो तू ये साया भी टाइमे तू बिजबिया चंदे मम्मी को नि� नवाजा खेंचे नहीं दिलो ला मम्मी ठंगा नहीं मच्छे मन्ना मेरा मुगो तू गाँव यहाँ भी पीरे ताने पुरो ये बुआ हा सदिंगे भी वाई मम्मी तू गो बच्चों मा ताये बुआ मा प्यान को ठामा ले महोपा ऐलाओ मम्मी जो मा ताबे मे नाउ ठे इनाम चुबु गो तामा सिंधा जनलो बा मम्मी जलोजे ताबे ठी चिगुए खेंचानी � ता इसी से बने जने मम्मी, ऐसा जाऊँ मम्मी प्यार आपो, अकुलो ता ये जो इताऊ निया, सही सही है निया, मिया दिया निने, मम्मी बलोची है ना इमामले, चिगुए द्वारे इन्हाँ तो कूट रहे, चिगुए दे मार चिगुए यारे ता, ठीले मम्मी मार जो ट्रेचा, तू भी ना तू चिगुए द्वारे इन्हाँ तो कूट रहे, बालू दागा सही � नाउ गाँव जाने तू ये नया मार्शल ने रे पे गो तू ने मचो ना हो डे चिम्मी आने जा चिन्ने मिला चिच्छेंगो ना चीज़ें सुरे याने पले जुए चौखा दावा ने पे गो तू मिप्याओ मिया ना गे ऐलो चिन्ने आजे माले खादी जा ना जें जा ना जी जा ने मचो ना ने अच्छे में तू ना ले चारे टाइमे पे हा तू बुआ मैं मोटा नहीं जाएगा। ताऊरो तू डर पीपी बोबी रो, तो बाबा लाया बीबी। पूरे उतार में चिड़ा बाहु में मैं, अच्छे दीबी से नानी आवे शिवाने। तू लो मैं माँ योगो माँ, चिमी के लिए जेलो, योजो में आप चिनी आवे शिवाने। जावे मैं, ऐलो पूरे बामा, ताये तो बोला शिनी कैसा हा, ऐली अच्छे हा तू वो नाचिरा अच्छे देरा तत्त्व पा, जावे में नाउडिया को ताचिलो मजा नहीं रहा तत्त्व पा, तू बियो भी मम्मी हो चीरे, बाबे भी भी मम्मी उरो तू अम्मा टाइम में अति बेठा जने, मम्मी दबोने ठेनाई जलाई का, नीने लट्टा पो काउसी जलाई मागोरो तू लम खानाई, चिचिमे डा सुरागा लीने डे, सेंजे अचाऊ जाऊ जाऊ ना ची तो आना ही नहीं।
ถ้าไม่แม่น้าทัดยาโก้ทัดเช่นไหนบ่ได้ดอกเช่นเด็กโก้เช่นเด็กโก้วิพากษ์นายจวนมาชีรอบุลูตานาเลยเลยตายในมาเลยที่ตายไม่ชีเลยเดี๋ยวบิดอ๋อแต่ยังโก้ตัวสวยเลยแม่แม่นานี่แกมาตามินี่เอาส่งจ้าเจ้ามาตัวพี่บิดอ๋อตีเรียนสาดเดินสิเกล้ากาตัวลูกลูกยามไม่เกี่ยซะเพื่อจะมาเย่ตาเจ้านั่นล่ะนี่บ้าอ่ะแค่เอาเย็ดด้วย ต้องเนี่ยมีเกล็ดเช็คกูเจ้าจำไปเลยเด้กอดีเดียร์เนี่ยกูอัติเดียร์ยังก้าวันนี้น่าจะพากันจีกูยังได้ใจเนี่ยเลิกคุยกับพี่วันนี้เสียงเราอย่างกับพี่บิดอ๋อที่เจ้าลูกกันเงี้ยเลยแต่ว่าแม่ยังเนี่ยไม่มาหรอตัวเจ้าตัวสิแม่มาต่อไปเลยไอ้เรื่องมันไม่ใช่ไปเลยมูมาไปแม่ต้องเสียงบิดอ๋อไอ้เจ้าแก่ยังดีเลยทีนี้อ๋อตัวเสียงกูตัวบุอ่ะพอได้กันเนี่ยไอ้สวีบีเซนล่ะเจ้ามา แม่แม่เอ็งแกมาสงสัยในบีน้าเนี่ยแกก็ขอตัวก้าน้าอีน้าทุบกิ๊กสาวกับจอยแล้วมั้งเจเน่ชิดาอูอเมริกาแม่ตุบจอยแกมาบีเลยตาเส้นตาบางละกว่าแม่แม่จอยรอตุบกางเบียร์เนี่ยจะคู่รอตุน้าเลยเพื่อนเนี่ยวิ่งแต่เช้าวิ่งเอาปูบีรอสิใช่เอาตุนเนี่ยเนี่ยกูแล้วจะไปรู้เรื่องเส้นอ่ะแม่แม่มาชินเนี่ยจริงกูบ้าไอ้เด็กเช้ากูรอตุบแต่ว่าบอกท้าวันนี้ ไม่มาเดียกูตามมาปังดูแลเราไม่มาเลยไม่ได้ไหมน้ามีมาเดียกูจะเช่นพี่เอาเชื่อไปแล้วถ้าอยู่ในยาเราตายจะเช่นไม่ได้ป้อจะไม่ได้บ่อะไรเราป้อจะมาเสียบ่ไม่ได้ตายในลงด้านเนี่ยปัดดันไหลอาทิตย์สองลูกฮะตามไปเชื่อไปเลยแต่เจ้าในลงด้านยี่อันเนี่ยปัดดันอีน้องยังกี่สามะตากูรันส่งเชื่อตามไปมาส่งเชื่อมา ตามเช่นนั้นเนี่ยไม่มาเดียกูเล่าใช่ไหมไอ้ที่มึงเล่าบอกมาตายยศตานเนี่ยจุดบ้าไปไหมตาลูกตัวมึงไปไหมสกาจากูพี่ก้าตัวแค่นี้อันนี้ทัดเองที่เกี่ยวกับพี่เจ้าเจ้ามาชีเลยยันน่าสังกูน่าจะเข้ามีมาตัวไม่พี่กูตัวน่าเลวไปได้ไหมตัวไม่เมื่อสิมันกูมาเล่ามาแค่ไหนไปเลยท้องใจได้ตัวเพื่อนแข่งกูไว้เนี่ยเพื่อนเนี่ยปัตตาเด้ ที่สามแม่บุพเชียกูอยากกูได้พี่เบี้ยขมยาไอออสิที่ใครในชาละมั้งแต่กูเลยตุ้ดีเลยอาทิตย์เดียวเพื่อนชายมาปาตัวเลยกูคงเกี่ยวกับเลยพี่เบี้ยชัดด้วยเต็มเลยพี่บอกมาตาพี่อะไรเขาบอกเขาอย่างละกูไอ้ลูกมันจริงแกไม่ยอมนั่งดูไม่ได้แค่เลยพี่เบี้ยฮะตัวอันนี้มีบาลูพี่แกบีเดน่ามารอไงด้วยตัวแกอยากชาบอะไรไอ้ลูก ไม่เลยจ้าตามีเย่ไอ้ลูกเป็นยี่เลยพี่อยากพิจารณาเกี่ยวกับสายมุมยาก็รอแค่ตรงนี้ลูกสาวเป็นมุมยามันมีแก่ละตัวเล่นน่าเลยเลยพี่เบย์บอกจะแก่กูกิ้วได้ใจเนี่ยพากันบ้ามาพี่พิจารณาเลยตัวน่าเลยเลยไม่มีกูรังก็เลยจะแก่ได้จ้ารอพี่เบย์วิ่งเอาไว้สารีกูอาเซียนลูกเป็นนายน้ามาหกสิวายก็จะจับพันน้ำมูอาจารย์เต้เบย์ลูกเป็นนายเจ้ามาจ้าไปไหม พี่เบี้ยเช้ามาที่สามไม่ได้ช่วยมาชิมในเนี่ยจุดอ๋อตู้เจ้าเนี่ยบาร์เลยพี่เบี้ยเช้ามาอีกอ่ะรอทุ่งจ้ามาลากะมาเล่าช้าหน่อยเนี่ยลืมมาโรยทงเสียงตายก็แค่นามาอายมีอะไรพี่เบี้ยยอมปานอะไรแล้วทุกคนตาพี่ตัวเนี่ยบัดดับไปยิ้มยันเนี่ยวันสุดสิเวจวะเนี่ยไม่เอ็ปเช็กกูย้อนเรื่องเจ้ามาการย้อนเรื่องท้าบาร์เลยพี่เบี้ยเสียงน้ำยาฮาเลยพี่มาชิโร่เรียนน้ามาพี่เอาส่งเลยบาร์ตัวเกียร์เลยพี่ฮะ พี่เบี้ยกูมีอาจว่าเศรษฐีใครสิล่ะตัวน่าเลวไปเลยได้ไหมเดี๋ยวเช้ากูพันดีตัวมาตัวมาหกพูดเช่นนี้อ่ะมูปลื้มมาไม่ได้ส่วนใดตาจังเลยพูดบอกแล้วยังเลี้ยงสุรานาจิมูกาปูเดลัยอาบจะมาเลยตัวนั่นเลวอินสิกาหน้าฮะปลื้มมาไม่เจ้าไหนจ่าเลยปูสุวาลาเลี้ยงเช่นนี้อ่ะบ้าบีพี่เบี้ยกูเชื่อส่วนนี้พี่บีแล้วงั้นกิสาเรกูเลยเจ้าเดินเดินมาเจ้าบีอะไร พี่เบี้ยเดี๋ยวจะยังกูเลยอยู่ยังเลยใครน่ากูเลยไม่อยู่ยังเลยป้าเบี้ยพี่เบี้ยพี่เบี้ยฮะแล้วงั้นกี่สามะเนี่ยจ้าชีสวะแล้วงั้นแกยังเลยตัวมูตัวแทบยังสวะจวนเจน่าเลยเนี่ยบิดาวะแล้วก็เป็นอะไรเนี่ยพี่เบี้ยน้ามาตัวจ้าจีเนี่ยได้ป่ะเลยพี่เบี้ยกูเสียว่าใจบีมาเบ้ตัวปอดเด็กกูจะแค่เลยตัวข้างกูยังไม่รอตัวบัวฮะมูยี่ไอ้หมอจ้าจีกูยังอยากขึ้นกูการเลี้ยงมีอะไรดีบ้างเดี๋ยวเช้ามีอะไรกูเลย
Pepe Yaisa Nale Tabi Mongyare. Adi Dwele, Pepe Say Magong Pia Chima Mabele. Tu Daku Yaisa Miyagaro, Dimya Bongna Mama, Pwe Mashi Ore Dwe, Kanza Niyadu Huyue, Tu Ne Pepe Be, Shini Le Apche. Mimigaro, Jena Ni Bongbe Yane Direli. Tu Pepe Go No Sabi, Logo Trakero, Egema Kendo Ne Sone. Nile Za Sigo, Takbo Mineo. Ailo, Kendo Ngo Mayare. Hoge ba gugule. Ailo kendo mpiro gangbe nye gang tu trakere. Dilo tai sai mu le miya ma. Pwe go tu dariya miya go. Tu go tu be apie jen laya che ma la. Pwe shi zin nunga suro shen. Ailo ma jani bo malu. Pepe dwa le. Na bai wea wisa kaisa dwa. Ba ma go nao san dene bo malu. Tu tabien shai de. Gangu jen bie la yin. Jen re ma ayay la tene. Pwe ye pong ye li go. ชอบเยี่ยมโจ้ใจอะไรกาบอตบีตุ้มยาปงน้ำมันในมังทรัคเฮียบารีจีบยาเสียงกูตุยเอาโจตุยงเงี้ยกูเดาชอบชอบเกี่ยบารีอาเทศกันนี้แสดงยาสุญญานิบีแล้วตัวมามียาเอตันเล่หุ่ยสีเนจ้าบีสบายมาแต่ยังอีกคนเดินไล่บีกระทำมาตุ้ยใช่เนี่ยสิกรอดเล่กูใช้พลายบีอาเทมยากุมาเร่อามาซามยากุพันนิมีบารี เวลาเรามาจากลักขยาชีบีเร่เวจเจเซียนเดียโจเดนเดนด้วยเนี่ยเวจเนี่ยอาเทียบีมาเวจเซนเนี่ยมาจากตุ้มยาเซียงอาซาติดตามจูจูบีโร่เต็มยาทาร์เรเซียนเอ็มยาอาลุงโก้ตุพัดเองกงจันจวนลู่อาเดเซียนจียามยาโอเล่เนเซ่ตุทังโก้แมเนจ่ากันเนี่ยเต็มยาอะไรอาลุงโก้ตุอาเดเซ่พันนิกาจัลลิพงเดนมีอะไรตุกอกันบีโร่ฮัลโหลจีบีอาเทียเซียงกับบ้า ไม่ทับย้อนไปเลยตัวทุโรจะพักกันงานยูนายบ้าไม่ยอมย้อนจะอาศิลูตัวเดชะยูนายติดคะแนนเจ็ดเองพูดในกุยกางรูปเจ็ดนาโกยูนายก็พูดรูปกับไปเจ็ดนี่อาโกตัวตีเลยเบิกขาส่งโซดีจังไม่ย้อนยูพูดรูปกับเช่นนี้ไรนี่อาโมตัวยูนายก็ไม่แค่ช่างลงนี่แกร่าจ้าแกบีดาวเล่ยูนายยิ่งสามีบุญยาเลย นับไปตัวเต็มไปสุดเลยมาลังเกอร์อะคุมาตัวฉันพงศ์สลาจิมาซาโซอะไรงาตเขาเสียดีเลยไม่มีอย่างเดียวสุดเลยอะคุมาทัศน์จีระบางทีอะไรมีอะไรตัวเลี้ยงมาแม่เนี่ยไม่ได้ฉันนี่เลี้ยงเงี้ยเจ้ามาเสียแสนเดียงเวดามยาไม่ใช่เดาชาปานี่เลยอะแต่ดาวเล่มีอะไรก็ยิ่งสามีเชื่อมาบ่ตัวเนี่ยมีอะไรฮะตัวยงตัวยงเข็นใจเลยตัวเรามาหูเจ็บเลย ไม่ติดเนี่ยลูกงานยุ่งจีทั้งหลายติดไปแล้วไม่ใช่งานปะแกงอ่ะมันนี่อาเป็นเพียงอย่างเดียวพี่อาจ้างผมเจอเรื่องมิสราตุ้ดตีนี่นามูน่าจีใจเนี่ยพงศ์จะเชื่อไม่ตุ้ดชอบอยู่เลยเชื่อจีวีอันนี้จีเดียวสุยันเชื่อมาละพี่อาจ้างผมตุ้มจ้าจีเจ้าหน้าเป็นมั้งจ้าผมมีแต่โบราณตุ้ดก้ามกันจีอยู่ในทางอาเป็นเพียงเชื่อไม่รู้ตุ้ดแม่สามีเลย แต่แม่ลงเงินกี่สาเล็บใช่ไหมเนี่ยใส่ด้วยเลยเล่าช้าหนึ่งมีอะไรออกมาบ้างดีใจฮะพูดในประเดี๋ยวบีปากแก่อาเชนเองกูตัวจ้ารอมาเกิดตัวพี่อาเจฮะปัตมาจงเจนพี่เลยแล้วทุกคนอ่ะพูดปากแก่กูยังเนี่ยเจนพี่อาไหมกูยังสิมาพูดชื่อมันนี่ละกูอยู่ในเบื้องจันทร์เลยพี่อาไหมตัวเจลีพงกูเงี้ยใส่จีนไม่ได้พงกูมาไกลไม่เช่แต่พักกันเลยชอบไปไม่บุ๋มบ่ เดาเช้าจีพ่อมีแต่งงานปอนี่เลยตัวเก่าไก่เนี่ยฮัลโหลตัวแต่งงานตัวเสียเสียเช่นนี้อ่ะมั้ยไม่สมัยจันทร์เลยสมัยไม่ทันแต่พักก็จะเช่นเดียวกันเลยสักอันเดียวยูนายมันตัวดีเลยไม่ยอมตั้มีเลยกูเพื่อมวยบีบียูนายแต่งงานนี่พงชาตัวอะไรบีพงวันละกันกูเจนเนอร์โซลี่ตัวยิ่งได้ใจเลยแต่ก็ลงชีเลยตัวจอยตรงสายกงเดลูชีเชลี่ แต่มีเรื่องสุดอัติเดียฮะตัวแทนก็มาจ้ามาจ้าวันเวลาจะไปไหมกุยเก่าเนี่ยพูดเรื่องปงยี่ดีก้าตัวเองละลายด้านนี้ไอ้ที่เคลียร์น่าเคลียร์มากเพื่อกุยเก่าเองก็ชอบวิมาที่กุยช่างเกล้าน่ามาเพื่อไอ้เรื่องพามาไม่ติดหรอกเปลี่ยวรู้จริงหรือแต่เราพบยังใจลุนี้เอาจังกูดูแลไปเก่ามาเลยแต่เราที่น่าแค่ไหนที่ตัวกังวลเต็มข้อท้ายไปลูบเลย ไปไปเจน่าเนี่ยใจเหรอมาโกรธมึงยังไงอะไรอาเจงก็เลยมาพบยังไงเนี่ย
ไอ้ที่งาแค่ในเช้าหล่อไปนี่น่ามองพี่หน่าวอะคุเลยไอ้ที่คลีสิกุยก็สิเจเน่ยูน่าอยากด่าแบบพี่ไหมตัวสิกระโกดาวเช้าพ่อพี่บีมาแต่ว่าจะในเดือนสิกระโกพี่ก็เทสองเชฟพี่ตัวยูเดียวลูอะแค่ในข้าวต้มข้าวเปลี่ยนเช้าเนี่ยมีเปลี่ยนไหนแต่ผู้เปลี่ยนจีจ้องเช้าด้วยเนี่ยมีไหนเช้ามานาเจนี่ร่ารู้อ่ะมั้งกุยก็เนี่ยร่ารู้ตัวคลีก็สิบุมาบ่ อะคุเลจิปะแกงก็ทุเลาดทำให้มาหูละมีอะไรกูฮึมาตีเรื่องตัวเรียรอการรบบอตเต้ก้าวเนี่ยตีแค่ในลูจีพี่มีอ่างบ่แต่แกอ่ะตุ๊กเลือดตัวเสกบุลุษชั่วช้าปะสั่งบุลาแบบเช่นไหมเช่นนี้มาแค่เบี้ยเจียมยาก้าเอามูลาจ้าเบี้ยเชบีจัดจัดเช็คกูเข้ามีเลยได้ไหมปะลูนี่เนี่ยเช่นนี้มาน่าจะเจ้ากวนเจ้าสุราโรพี่เอามาตัวจริงเลย พี่สุดเลยไม่มางาสิสารสังเกตเลยที่เขาเรียกงาคลีสุดตุ๊กสายมาบ่อะคุณรอกุยก้าวสิ่งไปชี้เราโมไอ้ลุยยาไม่ได้ก็เลือบไปสังเกตทุเรศดับใช่ไหมตุ๊กคนนั้นตัวบูจารอลุงยังไม่จบบุกอ่ะด้วยฮะด้วยเดี๋ยวจะเปลี่ยนอะไรยังแต่เดี๋ยวสาวฮะบูบีรอจีมาขันขันอะไรเอ็ปเช่แต่แกสุดงาพี่ก็ไม่รู้ชิคเหตุเลย อ๋อเช่นนี้มากว่าจะจีที่เราอยากมาเช็ดดีเลยตัวนี้ยังไงเช่นนี้มีอะไรนู่นแกอยากมาเลยก็ลำยาฮะเช่นนี้ก็จะเว้นเช่นไรอะไรที่วันนั้นฮะพี่ไม่พอใจจังที่อะไรนะอากูเสียแล้วก็ลาด้วยปุ๊บวิโดพี่ไม่ทันนะแค่ร้านอะไรดีกันมั้งพี่ตัดสินใจยังไงที่นี่เช่นนี้ฮะแต่ไม่รู้เช่นนี้ไหมไม่ได้สุดเลยมาเจ็บไป อุโมงค์ไต่มาเปียชินเนียมีมือหลานเลยคลีอาเลยงาคลีสุบิชินายกุชินเนียมตัวงาเปล่าชิมแบบนู้ดเลยตัวอดีตกุยก้าวฮะมาก้าวเวทช้าเพื่องาปกก้าวยิ่งแต่สาสีไปนี่เนี่ยบัดที่เอพี่อับเชื่อมาแล้วไหนบุตัวแต่เปลี่ยนใช้ไม่ได้ทีนี้เลยตัวจีบยาเทสัยยังมาชีเลยยังไงเนี่ยมาใส่ด้วยน้ำจีเนียดีบ้าไปลงเอเลยเสียละดากาละด้วย ที่จีบยาเสียงมาเมื่อไหร่ถึงจะได้พูดในสตูดิโอจ้าละเลยเมื่อตามมีเลโก้พูดไม่เป็นไปสุดเลยสักครั้งตัวบลูมาชอบเชลูมายานัยเสียอายุเนี่ยมาที่ยังไงเนี่ยก็ยาวได้ปุ๊บวิจัยเอาเนี่ยมีอะไรเมื่อไหร่ถึงอะไรแล้วจะพูดในสตูดิโอมีมาชีโร่ตัวก็เลยมาเสะตัวเดิมมีลูกเมื่อไหร่ก็ตัวบอบจ้าละไปไหมตัวยังไงมาบลูมาเล็กเชลูมายาได้ไหม บ้าจังที่สกัดจู่ไม่เผาไม่ยานไอ้จ้าที่พี่นี่อะไรกูเลยตัวตัวมาปังไม่มีอะไรแต่มีมาหูบ้าไปไหนอพยพแข่งอะไรเจนสุเรจีกวนมูจังพี่เลยอะไรเช็ดเช่นน่าเจนเจนสุเรอยากจำยานะดาวกูเลยตัวมาดิตัวจีดีบ้าตีนี่อะไรดีกาที่สกัดจู่ปลุกมาเผาไปเลยไม่ยานไอ้เอาตัวยังมาตัวเองสกัดท่าเจนแข่งอะไรตัวบ้าไหมอยากบังเดมาโกยาวยังเลย ย่าย่าย่าจ้ามาสิ่งแรกใช้พลายทำมาไม่好อาจจะกูมุ่ยยิ่งเอาต่อไรเนี่ยเสียกันย่ามาเลยที่ตั้มมีเลสุเรศก้าเสียมาเช่าช้าจ้าจู่เวลาเนี่ยตีบ้าไปคุเลจิจีบยาเสียงมาตัวเดียวเทอตัวเจี๋ยโซชุดเรียบจานาเนียบีตัวเสบ้าตัวนกกาเนี่ยเอ็นจีท่าเดนเนี่ยแค่เดเดทว่าเรื่องเด้อ อาตั้งก็ยืนเดินตูนี่เลยเบี้ยงอาตั้มีอะไรกุยก้าวยัตตมีที่สับพ่อเดมวยเข้ามาเนี่ยอาจจะเป็นเสด็จตุยออกมาเยตตมีไม่ยากบุที่ลูนี่เนี่ยอาตั้มีบาลูดูเรื่องอะไรเขาเขียวตุลูจูซาเราอาจยิ่งแค่นี้ไม่ได้ละเว้ยดีเลยตุบย้อนเนี่ยยังยังไว้ใจเนี่ยแต่ก็รอตุเดียวเทยาวยาคดามีอา สาวที่อาเมซ่าอยู่ในแคนซัสเลยอะไรกันล่ะเนี่ยฮะจะชินกับชีวิตไหมพูดในกุยกังรู้ยังไม่กังเนี่ยมึงเองกูตัวแค่เนี่ยมาจุ่มยังไรอะไรเชิงกันล่ะฮะตัววัดจะคุยลงกูไม่ยังไงเนี่ยกูจงโบราณเดี๋ยวสิ่งยาชีวิตไหมอยากคุยได้จีบยาเทสัยอย่างยังไงเนี่ยมาตัวบ้ามันลูกกันพี่ดีอ่ะแค่นั้นก็เสพไปทั้งเลยเดี๋ยวเทข้าวต้องข้าวเปลี่ยนแล้วเช้าเย็น อัตวิสัยมีอ่ะจันโลมีอ่ะลืมย้อนเนี่ยบาร์เรียบเช่ไอ้เด็กใคร
manager ulah wenye, akhirnya kita dapat sih ka. Jangan kena wenala lu jam lah komen teh. Aduh, jodohnya jalan mu. Wenye wa, tali biar. Aduh, lain biar bi, hebat je kalau time mah tu wen tanai ka. Ulah wenye gua sah ne. Di ni lah ni sah ini mah, tiada yang sah le sah ye. Tiada sah le sah ye gua. Tercah sah ini tu, lakukan yang sih barai komen teh. Ada nenek biar tu jam malah lu dream biar ne. Kurang ber lampu biru apa? Tuh mian kongo jombi lakukan lagi. Paham ni apa? Cia. Hello, today sesuatu jual ramu ulah wenga sahup biru. Tercah sahri aro, lengan kisah ramu, jono nama pubi bami. Di sahro jono pamu pabau. Kumen teh ne daya pada metelu cacing lampu biru apa? Mangdan ne nama mampu kain apa? Mangdan suraga, cibian saya ma. Lalu lelai dalam kain buku kotar yang kau lima, pasal pada dia jenis rosi ni. Raja ulawin kau naib, lapu biru apa sih? Ulawin ma, tu aboro, leza sena tasha tu ba. Lengan sana kita aku, tu sahaja lekang kasa kalam jaga, tu usia lilo sahaja kau ke tu ba. Tu alam kau naib, kau mencer lupa, kau kahang ke lekang, tu bo, ni dah leza mu budah ke barai ulawin ma. Saya kata ni, tiga, yang umur ni, tiada yang terus ini lari sa. Nampak sangka, tumnya wama, pihak ni percaya ni. Saya yang kalau syah doa le aman. Saya boga layu lebihu, tu belum mampu mainai. Mainai jalan macam si. Di layu lemba, tercium doa kaga, tumnya nuzwa twist ok bule, nansha ok bule lag lemba ni, jeitha le layu lemba mahu balali. Pui. Nanti ni dah suruh me, siapa malu di layar ni ku, ni aku ima. Selalu sami ada garap mana? Tuh tengok, tenen ni bawa mian, asal tu, cedok thagel apa? Kalau ku mewah bi di dalam, selalu dah kalah mian ti le, bangsu bawa, tuh tengok, asal tu malah ule apa? Aku punya, bawa jauh-jauh, tuh tengok, sayi lagi bawa ni. Biro, di ni bawa me, tak sengaja. Nyawu dia juga sahaja hal eh, tu tengok yang lagi jenis ni. Tu sekarang ni, ni dah suami, saya lagi ada jah, ni saya cina ni. Nama tadi orang laga, ulah orang yang mau jilat do, si mana do. Lagi di ni pun, cina macam, akan dua ni, terkuat dua kebi bi. Pernah dulu, pas jang, kau kuala yang lagu, mesti bermain. Pernah tu, orang yang jual dua yang lepas koro, ulah orang di tengah cina ni. Eh raga, tu tanya mah, alam TV ni kisah. Dah jauh, eh lu, jauh tu ayat itu dah, mesti naja. Time ni terhingga ni, adi lem cecah jauh jauhnya tabi ciramu. Tu ni perlu nafuza, mesti jauhi. Eh nawi jauh gaya cebi suraharo, alam ti tan jauh itu apa? Perlu meja mah ana jalu dah, daya memula jauh suragole tu ti tan barai. Tu pertama uzah, perlu sahaja lego pahmi deh. Bajang mana tu? Puyer saya gobe, uzwa, pahcen ni mula apa? Saya tuan mama, makak kau jaga le, panai cuci le. Tu saya go pahbi, kau cahai do. Sarah zau ne, jauh kene sebui wajah la le, dapung tunggu. Dapung le dapung aga apa zau ma? Eh dapung ama, nauta dapung le dapung. Aga pung le rigoro, apa yang mahu tuya? Apa wa pung le ya, dapai ni zah pung gue thale le. Bosong masih ni pun lagi, ni nak bangun usaha baby lo, ni kaya yang cari pun. Tulet we masa set down ni deh. Dah bangun, mami betul saji ni mili. Belum mah, kau juga melayan ni lah. Dah bangun lagi, tu ko, swing yang jauh tapi ni bi. Tulet we ka, down yang zabi. Dah bangun siapa ko yang tua ni? Pung lagi ko, tikan lagi zaman bi. Tapi le, ni wei zua, atau dulu ni. Kolai mi awam ini, hodai tu ya demili, tu demili, belum ada ni lo melayan aja, tu ni tu lo ni barat demili. Sebenar tu tu le mian, ni pujian bo, piang ni aja jadi barat demili ha, ni cai aja, si moni ni. Tu dia ni mian kau, tau la ni dia mian wo, nade, nau nak kah? Ni nak cara bunga sa, tu ni aja aku tu ni barat demili. Demili ni mian wo ni juga. Lepas tu pion ini baru, jeli mian kan?
ตัวหลังบีโร่สกัดพยานเดียวตัวน่าจะได้บ่นนะบ่งกูก็ต้องมีอะไรกาวันนี้พยายามเนี่ยจำใช่ไหมจะได้ทำอยู่จีกูไปบีโร่ชิมอนี่ตั้มมิลีน่าจะบ่งอ่ะมันจะยังเนี่ยเลยเล็กเล็กนะเพื่อนเจ้ากาปากกูตัวบ่จานเนี่ยมันมันตียาวอาปาดียาชิมอนี่มาเลยตั้มมิลีชีตัวนี้น่าเช่าเนี่ยเอาตัวนี้น่าเช่ากูบ้าชิสไปเลยมีเนี่ยอะไรแต่เราหนุ่มๆเงี้ยอยู่อะไรเนี่ยบี ตัวเนี่ยเชิงกูตัวเนี่ยตั้มมิลีตัวเธอมาชีบานเนี่ยเดบงเอเบนเองก็ตัวอาจจะมีอาการเคลียบบงเลยด้วยกูอาคุปยันจีเนียเนี่ยมั้งช้าโอ้สาวไปกว่าเลยตัวก็ยาวจ้าเลยลูกวัวช้าเลยตั้มมิลีอ่ะเขาพูดไปเลยเนี่ยท้าไปกว่าเลยตัวเงี้ยเซงก็ยันอะไรกูตัวพยันจีเนียเนี่ยมั้งช้าเงี้ยเซงก็แล้วก็ตัวเดบงเลยกูตัวพยันจีเนียเนี่ยมั้งช้า ดีขึ้นเลยอ่ะตัวเดมี่ตัวเดบงโอ้เงี้ยใส่จีเนียงอ่ะน้องด่าฮะอุ้ยใจมันมาพิชิตห้องเลยอ่ะบีเดบงเลยกูสะสมเนี่ยเนี่ยเบงงงนั่นอะไรมีเอ้เพื่อนมาบีตัวมีเอ้เพื่อนมาบีเอ้ลูกตัวยูเดียวลูกตัวเนี่ยมีอะไรบ้างบีเลยจะเช่พูดยาสาลีกูตัดดีดีอาบเช่ได้ปารีมีอ่ะพูดยีลาเช่ดีเลยลูกตัวดีเจเน่ กำลังกันพูดยาสาลีกูก็อยู่พลังมีอาบาบิเลยกูไม่ท้าอะไรเชิงกูเรียนสมบัติท่าเร่เชิงตั้มฮิลีบาบิเชิงตั้มมิสระเดบบอมยังบีเชิงยี่ยนนั่งดูเมลูจะมาไม่เทนอบาไม่พูดดูซาดูรูเล่บาตั้มฮิลีเนี่ยปัตตาดาบิยี่ท่าเร่พูดเนี่ยปัตตาอยู่เลยบามามาบาตัวกูเลยบามามามีบาสุบามาบามละ ตั้มมิเลตัวตาดีกับทายุยยี่ลาเรศสามะตัวตัวบ่เปล่าเลยตัวพูดคำยาอาจจะจีกูน่าจีเนบิสราอุเลยตัวบ่เปล่าเลยดีใจมาแค่ใจอะไรสาวที่ยามเอวุ่นน่ะฮะน้องนั้นเอชเชนบียูจงมียามุนเอชเชงาแค่ใจยามบ้านเอวุ่นน่ะมูปูสุเลยตัวดูโกลงจงจงจ้าตัวตัวลุชิลาเลยมาบีอากวยจ้าตัวขัดแต่หนิยูไลมียามาบี กระทั่งจอมีกูเจมิลายเองอาตากูชูชัยเนี่ยเจมเบลีเป็นแม่ลูกเนี่ยเดี๋ยวแข่งจ้าลายอะไรตัวจีดีก้าเตรียมยุ่งกับสาวกูมีเตรียมรำมูก็อยู่พ่อพ่อมีเลียบาลีที่มูสัยยาเจ้าอุบลีปงมาเลี้ยงเชื่อยาคลีสีเอชาวท้าต้องแค่เนี่ยพ่อเย่แต่งชาวลามูยาเตรียมยุ่งดองานี่สิงคโปร์ลายซะตัวเด็กพี่เบนเนี่ยเดี๋ยวว่าปองลายเพื่อตัวแทงก้า ตั้มมิเลตัวตะคุดีตัวอายาโกเจ้าแค่ลาเจนสุเรอพี่ตั้มมิเลฮะตัวยาตั้มมิเลตัวอ่ะตั้มมิเลพากินตั้มมิเลมาพากินสุราชีเดย์ตั้มมิฮะไอ้หน่อยพบยันเนี่ยมีเงินทั้งอ่ะวิพวาลาเรตั้มมิเลมาฮกตั้มมิเลพากินฮะเมนเทนสุเรดูพี่เดย์พูดไอเดียยามยาโกลูเจเนจิมาวิเจโกมาฮกตัวทั้งอ่ะยามเอคลีเจโกมาฮกวิโกมาฮก จะแก่เนี่ยลูกเจน่าก็ตั้มมิเลพากินสุดมาเมื่อเช้าสุดเลยอ่ะพากินสุดแล้วกูตั้มมิเลมาลิบบะวันเจมาพี่อาจจะชิลาบุตัวเจ้าจะพยายามจะเช็มาบุมาเก็บไปอยากคุยด่าวจะยังแค่ไหนเลยพูดยังมาหน้ากูตุ้ดีเลยเว้ยเจ้ากูลูกเจน่ามาหูด่าวเลยตุ้ดีเลยตัวมีอยู่เวลาไหนพูดเนี่ยตัวจ้ามาอามาตุกุชิกเลยไอเดียมาหามีดีด้วยจ้าพิเศษยังได้เลย นี่ดีเบียวก้าจังเลยกำลังกันเนี่ยตัวเจลีพงก็ก่อนเลยฮัลโหลอังกฤษอ่ะท่านก็มาแล้วครับเนี่ยจะเอาไอเดียเสียอุกงเนี่ยด้วยเบียสิตัวเดินด้วยยังก็จังขานี่อ่ะตัวกูนั่นเลยตีนี่เลยตัวเนี่ยน่าจะมาช่วยดีช่วยบอกด้วยจ้าเนี่ยกูเลยตัวตีนี่เลยเจลีพงก็ไปนู่นทางงานนี่ขนาดจังวะขนาดจังมาสุดแล้วแต่งกูจ้าอย่าไปน้าตัวกูยังพงกันลาเจนที่ สาวดีอาเมซ่าสงสัยเนี่ยมาเลยอาเชนุยก็ยังจานี่ลูกเทนี่ยาเลยอาเวพี่เบ้กุยกาวซาเดนซาวินเนจเน่มาได้สายเนี่ยจ้าเบ้วันตายาดีเลยเสียงยานานี่แกมาเบ้กุยกาวชินี่ยาดูเลยฮัลโหลจันโอ้กาวมีบ้ากุยกาวจันโอ้เมียจ้าบ้าจันโอ้กุยกาวเนี่ยจุ่มมาพี่เบ้อาคุ้มจุ่มมาพี่เบ้จันโอ้เมียจ้ากุยสูรลากันเบ้ไอเดียกุยสาวเนี่ยเบ้บ้า ดาวเบตุบจอบีจะเช่นเจลีพงและกันกุชาเลยเนี่ยงานนี้ตัวท้ายเด็ดสาวเรียดบงรวยอาลุงโอ
ตีไอเทวเทเลยอะคุมายูจงไม่ยานายจงตัวอำมาโกจูนอมีเกเรกงลงเกเรกาลามยาสีกาพี่จ้วยบลูมาพี่เสียไม่ยานายเอาแค่ร้านนี้อาบีกุยกังโอทุกเกบุเรลัดดีมียาพี่ก็เนี่ยชาเกบุเรสกามียาพี่เชิงเวียนายโบจูซางเกเรกุยกังเจนเดมามาเนี่ยสังเกเรตุลอยเออีดงอารอตุบะกะยังกุมันเนี่ยลุทิงเกเรอะคุรอตุบมาเกชิบี กูยังทำงานนี่พี่เชิงเว่ยพี่เชิงจะกังกูตัวเล็กมาแข่งกันไม่เจ้าฮะอามาจีมาเก็บไปสุราตัวน่าเลี้ยงอะไรเนี่ยไม่มาหนีไปไอ้เดียวตากันได้เชียร์ตัวจะน้องพี่สิเนี่ยทาร์บีอะแต่ไม่ทาร์บีไอ้ลูกพี่กูชิสิเดียวจ้าน่าจีจ้าเจ้ากูแข่งจ้าเจ้ากูมีเดียพี่ฮะอะคุรอตัวกูอามาจีมาอยากดูยังน้องดาวกู ข้างซ้ายนี่จะไปเลยตัวส่งเพื่อทาบีบีมันน่าจะตัวเพื่อชี้อยากตัวไหมแต่ไม่ได้ชี้อยากตัวไหมอาจจะชี้ดูเดียวเย่อันนี้อยากขับมือเนี่ยตัวจะอยากขับมือสุดเลยวันนั้นกูอาส่งจงตัวข้างซ้ายนี่ไม่อยากไปเชื่อใจจีเนี่ยข้างนี้อันนี้ตัวชัดเลยกูยังทำกูตัวตัวยังไม่เลยกูยังทำอันนี้เปล่าจะรำไม่สักคำยังกูตัวน่าท้องยาเชียวหน่อยไหมกูยังเนี่ยตัวส่งยาใจมา แนะนำมาทายละเอาอันนี้แค่จ้าน้องได้ยานี่เอาไม่พิเศษกูเลยตัวจุดเด่นพี่รอแข่งซานี่อาบีบีบ้านเมื่อสุริเชนเองานี่ปริดเดียดด้วยที่ดีขาดเดินเสพไปกี่ร้านรู้สายดูมหุยาลอยก็เยอะรีมาด้านหน้าตัวลุ่มยี่อะไรเสวยซาบุยเซเลนลี่เองอ่ะบ้านสังอาโก้เดินเสพไปกี่ร้านเช่าปารีแต่เราเข้ามาบ้านสัจฉะโก้เซเลนเดินเสพไปด้วยมามูอ่ะบ้านสัจฉะโก้เลยปริดเดียดจี้อาเซเลนสามยอาเป็นน่าเสียนจ้าบ้างคุณยา นาเสียงอาบีเกจารีปริดเดียวเชนซีโก้จิตสุทุเบตเชียบาลีคุณยาปริดเดียวมีอารมณ์ไหมสิเชนอาเจ้กูจะมาเจเน่จะต้องจับไปรอเซนาเนบวะทัดดิจานเนจับบาสิคุณยา